ប្រសិនបើអ្នកបានចូលទស្សនាព្រះបរមរាជវាំងនៃព្រះរាជាណាចក្រកម្ពុជាអ្នកនឹងបានឃើញប្រាសាទបាយ័នប្រាសាទនេះត្រូវបានសាងសង់ដោយអធិរាជព្រះបាទជ័យវរ្ម័នទី7នៅក្នុងសតវត្សរ៍ទី12មានរូបចម្លាក់ជាច្រើននៅជញ្ជាំងនេះដែលរៀបរាប់អំពីជីវិតរបស់ពួកគេនាសម័យនោះ ស្នាដៃសិល្បៈនៅប្រាសាទបាយ័នវីរកថាដ៏គួរឲ្យទាក់ទាញនេះលើកឡើងអំពីជោគជ័យរបស់ព្រះបាទជ័យវរ្ម័នទី7ក្នុងសង្គ្រាមនិងជាកំណត់ត្រានៃជីវិតរបស់ប្រជាជននាសម័យនោះអ្នកអាចមើលឃើញព្រះពុទ្ធបដិមាគ្រប់ទីកន្លែងនៅជាន់ទី3និងនៅតាមផ្លូវដើរនៃជាន់ទី1និងជាន់ទី2 ប្រាសាទបាយ័នមានព្រះពុទ្ធបដិមានិងរូបព្រះពុទ្ធអង្គជាង200អង្គនៅពេលដែលអ្នកធ្វើដំណើរចូលទៅកាន់តែជ្រៅទៅក្នុងប្រាសាទភាពអស្ចារ្យនឹងទំហំនៃរូបទាំងនោះកាន់តែកើនឡើងរូបភាពទាំងនេះបានបង្កើតឡើងដោយផ្ទាំងថ្មរាប់រយវាត្រូវគេហៅថាស្នាមញញឹមនៃអង្គរនិងត្រូវបានគេនិយាយថាជារូបនៃស្ដេចដ៏អស្ចារ្យព្រះបាទជ័យវរ្ម័នទី7 ដោយសារតែស្នាមញញឹមទាំងអស់នេះបានធ្វើឲ្យប្រាសាទបាយ័នហាក់ដូចជាមានភាពស្និទ្ធស្នាលជាងគេនៅពេលដែលនាងបាននិយាយវាហាក់ដូចជាអញ្ចឹងមែនស្នាមញញឹមនេះមានន័យប្រហាក់ប្រហែលទៅនឹងស្នាមញញឹមសន្តិភាពរបស់ព្រះពុទ្ធខ្ញុំមិនដឹងថាស្នាមញញឹមនេះនឹងមានរូបភាពនៅក្នុងម៉ាស៊ីនថតយ៉ាងណានោះទេប៉ុន្តែស្នាមញញឹមនិងរូបរាងនៃព្រះភ័ក្ត្រនីមួយៗមានលក្ខណៈខុសគ្នាចំណែកស្នាមញញឹមមួយនេះបង្ហាញនូវសន្តិភ
ปุกเกนี่ยังเอาไว้แต่บางคืนนังพี่แปรปรู้เติมตามเปลี่ยนในมือในไงนี้รูปจำลักบานอยู่เยี่ยมประกอบด้วยซอนติพิษมกแน่แตงปีอูน่ามีสุริยผลในก็อีกแต่วิ่งปจีอจานะโปรมแต่งเมียนสำลิงเพลงสโกหนึ่งซัดจาบยุมเตียพองประสาทนี้มีอายุกาอยู่มาให้ประหาเจี๊ยบประใบร้อยชนะมนรูปเพียบอย่างนี้บัญชีในสิกาได้ถลายสโนเมตตาเรื่องปังปนใต้มีเพียบตุนพลนได้ปอมน้อมในสนามอย่างยิ้มได้มีระยะเปลี่ยนเชียงรอปอนชนามดีเนี่ยแตงปีบานจ้าเช่นปีประสาทกาเฟอดำน้าระยะเปลี่ยนมาภายในตีดอยรถยนต์เช่นปีกรงสีมรีปุ๊กเก้บานเพื่อดำน้ำตะกันกันไหลผลัดโซดได้มิ้นคุณอภิพผู้บ่มพอดสำเร็จสวากุ้มบานสวากุ้มปุ๊กเก้สู้สดายสู้สดายสู้สวากุ้มนี่คือจีกาสิทธานผลัดโซดย่อมหนึ่งจูนดำน้ำเนี่ยตัวสนามิ้นจุนจิตกุเรทเวก้าในขนมกาสิทธานโซดนี่ลูกลีฟันปิดจีมีนการุ่มเพิ่มนะกวาดบานตาตามติดร้อยดอยพิสบายดีดีที่กันไล่ลำโบงได้ลูกฟูตูสนะคือดามมนผู้กวาดเพื่อแบบนี้ดามใบปลอยชีจมนี้หนึ่งที่จมรกดอยปกผู้ซับดำเกินเดียงตายืนไอ้ตาถึงมือกันไล่เซิงติดบานเทมิ้นดามมนจะจ้างหรือขนมปังกอมปจีเป็นกิจกรรมสุดตระบานอภิวัตอย่างจ้างตั้งแต่ปียุยีนาบอกเฮาดามมนมิ้นกาเตะตีนอารมณ์คลังนะ
그런데 남원 잡다면 플레이 포베이터 공포 브라이 피상디맷 어디다 번톱목 능 플레이 터지 복말 쉽게 볼 수 있는 뽕나무 열매다 하지만 다른 점이 있다 잼을 만들 수가 있는 블록가 알팔라치에 담납 플레이 몬다이 프로테다이 문서 민세던 합입다이 យើង បាន ផលិត វា ជា ទឹក ដម ផ្លែ មន ប៉ុន្តែ នៅ ទី នេះ វា ត្រូវ បាន គេ ផលិត ជា ដំណាប់ ទៅ វិញ វា មាន រាង តូច ប្រសិន បើ យើង ចង់ ញ៉ាំ វា ឲ្យ ឆ្អែត នោះ យើង ត្រូវ តែ ញ៉ាំ វា ឲ្យ ច្រើន ក្នុង ចំណោម ដើម ទាំង នោះ ដើម ដែល ស្រស់ និង ខ្ចី ជាង គេ ត្រូវ បាន ជ្រើសរើស យក ទៅ ធ្វើ ជា ចំណី ដង្កូវ នាង សត្វ ដង្កូវ ខ្លាយ ទៅ ជា ពណ៌ មាស នៅ ពេល ដែល វា ស៊ី ដាមូន ដល់ ពេល ពេញ វ័យ សត្វ ពណ៌ មាស គឺ ជា ចំណី ឯកទេស នៅ ទី នេះ និង មាន តម្លៃ ថ្លៃ ណាស់ មូដឹង គងចងឹន វត្ថុ នៅ ទី នេះ គឺ សត្វ តែ ធ្វើ អំពី ដៃ ទាំង អស់ អ្នកធ្វើការនៅទីនេះគឺធ្វើការប្រកបដោយភាពប៉ិនប្រសប់ក្រណាត់កំពុងត្រូវបានផលិតគឺសុំគិតទេសោក្រណាត់សូដ៏ស្អាតលិចចេញជារូបរាងដោយស្្វីដៃមួយសរសៃហាក់ដូចជាវិតមុនហូគីស៊ីម៉ានិនរ៉ាកញ្ញារតក៏មានបំណងចង់រៀនដែរសូមដាក់ជើងស្ដាំនៅឈ្នាន់កណ្ដាលនិងដាក់ជើងឆ្វេងនៅឈ្នាន់ទី 3 역시 អមរងយកស៊ីខ្ញុំគិតថាខ្ញុំមិនអាចធ្វើវាបានទេកញ្ញារតបានបរាជ័យនាងបានដឹងអំពីលទ្ធផលរបស់ខ្លួនរួចក៏បានងើបឡើងលើកនេះជាវិញ្ញាណរបស់លីហ្វាន់ ຊິຈັກຕົວກິຊົນເນສາຄ່ອຍຕຶງຖືຢ່າງໂດຍບໍ່ໄດ້ໄດ້ເຮົາເຮັດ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 ເ
อีจิมเดียวนี่คือจีปัญหาดอกทมุยขย่มเหมือนกูดียีทาขย่มจังสะระบองวิสังก็ต่อเจ้าชายบิดาฟันลงชายวิให้เลิกนี้ขย่มชนะให้ขย่มบานเทววิอย่างอ้อขย่มกระทาขย่มไอพลัดกระนัดบ้านปันท้ายขย่มมันไอเทววิบานเตะประสันบักมีนกิจุยนุได้ซาแต่ขย่มมันแมนจีเนจุมีนปุ๊กเก็บบ้านบองเจ้ากลางยี่ดอลุ่มบ้านดีไอ้เลิกปุ๊กเก็บเทือรูปพิบออกปีสุดปุ๊กเก็บหนึ่งเทือรูปพิบโดยดูขณีดำไปตุกชีอนุสาวรีเป้จงกราวให้ขยมกูกุมนู่กูนับเป้แต่ขยมเรียนในศาลากราวมกขยมมันได้บ้านกูกุมนู่เตี้ยเต้ขยมเมียนอารมณ์ท้าโดยเชี่ยกำปองเรียนกูมาโดนเตี้ยอันจังสุนยังกงเดเร่ผีดันฮับพวกเกพิลเซจินวัดโทษได้บุกเล็กแดงนุ๊กบานฟื้นมีนเพียบสระสะอาดหนึ่งละอ่อนนะคนใต้เนี่ยตั้งปีมีนรูปเพียบธรรมดาเนี่ยเตรมือเวียปีจุ่มง่ายคนใต้มือเตยดูชิมันงี้ตีตาอย่างไม่ได้วิ่งมาเตยสมุกสมัยนะสู้มือดอยยกจะตุกได้วิ่งมาเตยอ่อนนะประสันใบยังมือเวียปีจุ่มง่ายนี่คือเจียกมนุษย์ได้เข้มคู่เลิกดำบงเ
ขยมนังชูแตงกุมนูนี้นักนงมันตกขยมจุ่มเฮียนจงคร้อยคือบนแทนกระดาษฟอมีจุ่มเฮียนตีมุ้ยผู้เกะดักกายสัตว์นั่งบนแทนกระดาษฟอมีแต่เลือดรูปถอดแม่ตระสังกัดวิ่งจอมนั่งพัดเจ้าเหนือไวไวถึงออฟเซนติดมิดแต่กระดาษฟอมีที่ได้สัตว์ชอบในหนังกายหายแม่หนังบางพัดที่ฟอมีเนื้อปีกรอรูปถอดเบียร์มือเต้สอาจึงมุ่นจีมุ้ยหนังฟอมีนี่บีปัจจิกูอ้ายงึงชงนะประสันบะเนะดักกระดาษเมียจอบเตอร์หนังบีฮอยประสันบะเนะรงเกอร์เวียนุกกระดาษเมียนึกแต่สัดจอบหนังกายดอดได้ฮอยอย่าไว้อย่าไว้เซนติสบานชิลุบัตเตอร์พิโรกสัตว์กินเหตุผู้บีมันล้ออัดจานุเต้ปนใต้รูปเพียรตังนุบานบังการเนื้ออนุสาวรีดอมบินดอมไลท์สำหรับผู้เกี่ยงปีเนี่ยเมฆเพียงเป็นหมวยปรึกเนี่ยเตียงปีบานบันโตดำน้าเตียงเพียงกันไล่ได้เนี่ยเตียงปีกับพงเถื่อดำน้าตะกันคือจิตตะได้ดามกับนัดในอารยธรรมโกคือพนมคุเลนในปีตัวดาวจะรอจูคลายเช็ดแต่กีบชู่เตียงสโตงเตียงสโตงบานเตะติ้งจำหนับอารมณ์เช็ดปอกระห้องนี่คือเชี่ยวใบตื้อพลายเจย์แมนตปัดแมนเฮยตาเจย์มือสตองคลายปัดแมนได้ใบเมินเรียลจอดดำไลปีเมินเรียลบานเต้เต้คือใบเมินเรียลตาแต่งอันนี้วิมีนดำไลโดยคณีแมนเต้จ้าปัดแมนเฮยน้องดำไลแต่ประมูลดอลล่ายึดไอติ้งบานจำไหนสำหรับกรมการเงินต่างออกนี้วิปจิจารณ์นะตาจึงอาจยามดีออกเต้กัญญารถมีนจัดอ่อนนะเนื้อบานติงขี้ไทยมุสตรงติดลีฟันบันโชกันเจ๊ปีสตรงในขนมใดวัดบานเคยโกนไม่มาเนี่ยบัวรุมปิกนุกวัดบานโยกวัดโถมุ้ยเจนปีกับโบประบอกวัดพยมบานโยกสกอกรอบมอกปีโปรตีโกเรดำไม่ตกอ้อยขมิ้งไม่สมอคุณคมิ้นตัวโตโชจัสก่อนนะรีไอกรมกลางยี้สบายรีดีจมูกหนังพลายเช็คจะบอกกรมครูซาระบอกผู้คมิ้นไปดินี่คือจิการจับดามในดำน้ำตะการพนมกุลินครันเดดำน้าปูตรังตะกันกับปูพนมกุเลนปูเก๋มีการพยายามนะในเปียบานเคยโต๊ะลุ่มตุ่มเล่นจีจ้าในตามดองเพลตาแตงนี้บรรดาโมกีมีนพิวติสจอจีจ้าโมกตินิเมนเต้มีนประสาทจีจ้าได้เตะโต้งหนึ่งปรุงมันศาสนาหนึ่งแปรปุตตศาสนาแปรอังทมคือจีประสาทเตะโต้งหนึ่งแปรปุตตศาสนาปัญไตในเพลโจลมีนรูปแปรวิสนุได้จิตแปรมุ้ยขนงจมนองแปรแต่งใบขนงศาสนาปรุงใหม่กัญญารอดบานทิ้งลูกลีฟันตือตกลูกกาวิสันนะขยมหนังดาวีนในกันไลน์ข้อข้อคุณเนจิจรันในทีนี้มีนมนุษย์จรันนะปราสาทองโกวัดนึ่งดับบอลประวัติศาสตร์ถึงอ๋อมีนพิวติสจอจรานะปันแต้ในกันไลนี่มีนพิวขนงสรกจรานเชียงแต่เพื่อเอาตีนิมีนแหลกขณะครบไลจุ๊บชิงเกียประสันบาองโกวัดบานบังไฮในประวัติศาสตร์ระบอบประเทศกัมพูชีนุปีนี้คือจิการปอร์เนียในพิบรุงรื้อระบอบประเทศกัมพูชีโลกมันไอล้างเตอร์ครั้งเลิศโดยเปียสใบเชิงนุเต้โลกเตอร์กระดาษใบเชิงตกในปีนี้ในขนมประเทศเกาหลีเนี่ยมันโจลดอยเชิงตัวเต้นุเต้ปนแต่ยิบตุ้ยปีตีนี้
ในเปลือกกระบุงซูงหรือโจลตะการเปรสโดกกรุ๊ปนี้เติร์ดแต่ดอสใบจึงได้ชี้สัญญาบังให้ในการกรุ๊ปพลอยโจลมีนเพียบจงเอียดโดยซาแต่มีนมนุษย์ชราอันนี้รู้เธอสักจ้ารูปสำนักกับผู้ปรำใบไม้กับปุ้งแต่ตุ้มน้องปะเดสารณะท่านติดเสร็จเนี่ยแตงปีบานทวายปากาได้ติ้งบานมกปีขังเก่ารูปสำนักได้เพื่อปิดหมอพนุ้งในขังเลื้อมือเตือนมีนผีประเดี๋ยวเตี้ยอดินจิชิ่งกันนั้นยิ่งแซงอีตาประสันบาประชาชนมกตินี้ปวดกอดแต่งแต่เสียบอย่างนี้สรุลุงนะรูปปะเดมานี้มีอายุการประหารเชียงมือปอนชนะหมกเฮยทุกสารมดูผู้สังเกตมันจิ้มย่อส่วนหน้าชีวิตพิรุตตาขยมทลอบานเคยรูปแบบปวดปะเดมาในขนมรูปถอดก้าตีหมดขยมโซมบอนสรอนโซมอ้อยกรัวซาขยมมีสุขภาพหล่อหนึ่งโซมขยมมีอนาคตหล่อได้ซาขยมบานสควอลมัดจีจุนจิตขมายโซมอ้อยบ่มนองปรัชนาระบขยมคลายเตจิกาปิดลูกลีฟันนั่งกับยารถดาตามจันหลอกโต้โต้เตจินดาในขนมกำดาวไงสมเลงจ้อบานบันแทมเนพิบสระบมโปร่งดอลกาเพื่อดำน้ำระบบผู้เกี่ยงปีเนี่ยกายุลจอยุลังบานคลายเตจีจำนำอารมณ์ระบบกัญญารสเนพิบได้ผู้เกี่ยงกำปุ้งเพื่อดำน้ำส้มดอกมัวระบบโลกเช่นให้แปะการนิฟิงขยมก็แปะเวียได้กูขึ้นในริคาโกกัญญารสสละลังการนี่นะผู้เกี่ยงยกคลายมูดล่าสำหรับการทอรุ่นนี้ขยมเหมือนไอเปียบานเต้โดยสร้างแต่สอระบบขยมเวียมือไปสั่งนะในเปลือกผู้กีดาตัวจิตดอกตะเกียบนุ๊กชมไฮตระเจ้าบานเบาพี่หมกป้าหนังครูนปราณระบกเกย์ชายดื่มมันคัมบูดีอาเอโซดอยซานแต่ลมพูดในปารยากาศมีฝีบ้านนักนงการสายรกเปรกหนึ่งตะเกียบทมทมในตีนี้ให้ดูชนให้ยบานเชิดกันไหลนี้เตะตีนจมนับอารมณ์ระบกพี่ขนมสระเนี่ยแตงปีสมรักเลยตีนี้ยังไงพี่รู้ว่าทวีเลชิกินดาป้ามีนารำอย่างน่าได้โปรตีกัมพูชีมันเซอร์จีเมียนกาแผลกชอลประมาณตีปนแต้ดอยซาแต่กันไหลนิดนึกจ้องปีมุกตะชูนุกตืบเลยตีนี้มีนชอลคลังแบบนี้ขีปิเซนุคือตึกเพียบมือปีเลยหนึ่งมิ้นตึกเพลียคือปัจจิสราบมโปร่งหนึ่งอจานะดอยซาลีมิ้นกับผู้ประหารมาภัยเมตจำให้ตึกได้เพียงนุบานกับจัดกับดาวออกเบียปัจจิสาซอมนะสำหรับการสำรักน้องดำนากำสานเบียปัจจิตระเจนะปนลือจังพลื้อพลิกในเปลยุบผู้เรียสังเวยอยู่ด้วยกันอีกต่างเชียนนิบยวนจีผู้เชียนขาดเสียมเรียบบีมินเลียกันนะประหะประหะเตือนหนึ่งส่วนชบ้านในประเทศกุเรได้คือพุ่งยังโดระบายกำแสนก็มันซื้อจิคอกให้ได้เนี่ยจีเนี่ยลูกนังสฟาไม่แพรเยกไม่ไม่มือตึ้งประหะประหารเหนียขยมทาตีนี้คือจีกันไล่ได้อยู่ไว้กองผู้จีประมูลประดมเหนียวิหะไปดูจียืมกับปุ้งแต่เพื่อดำน้ำตามดองตินเลหานเนี่ยตึ้งออกเหนียมีนเพียบสบายรีรีนะไม่ไม่ก็โชคจะตีนี้ได้กัญญารถบานเคยระบายมวยในกระบอกกัญญาสำลังตามตกวิ่งคือเชียร์รุ่งวันได้เตะตีนเจ็ด
กัญญารอดบานโรคเคยดักลุ่นไอ้คือระบายกุบรุยกบันปั้มตาบานรวนไว้ได้ช่างพุ่มโรดึงขวายกัญญารถเมียนการรุมเพิ่มจีมุ้ยหนึ่งรุมวันได้ตัวบานุรุมวันได้ตัวบ้านเมียนชานระหดออกปิ้งกับบุบเตห้อยยมเมียนอารมณ์อ่อนนะได้บานรุมวันปีการเลยนี่มุนนิกได้สร้างแต่การเพื่อดำเนินชานปีตื้อเพื่อออยเมียนกาออกกำลังบันแต่หนึ่งปีบานเลียงเลี้ยงมือตื้อสบายดีนะยมก็เมียนอารมณ์อ่อนได้กัญญารถมีนจำนับอารมณ์หนึ่งชี้กันตรออยู่วิปจิมีนเพียบรีรีนะสำหรับการชี้กันตรอเลี้ยงเนื้อปิลยุบกัญญารถจีเนจจับประดามชีมุนบนตัวมกลีฟันจีเนจบังชี้มาสินถอดไอ้เหล่านี้เตสเพียบดัสรัสอาร์ตกับพงรุงจามผู้เพทุกใบจะยังน่าก็ได้ก็เลยตัดพ้อเมียนกาข้อปีกาหุ่มเพิ่งตุกระบาดผุกีวีปจิตคู่ไอ้ชาวอารมณ์นั่นวีดูจีวิกิ้งอินเช่นวีคู่ไอ้ชายนะวีกันแต่เลื่อนจีงการหุ่มเพิ่งตุกแต่ติดวีรุงคือยัวขมิ้นตราประไม่ตีวีปจิสบายนะวีชอบให้ขยมเตยแต่จบวีวีปจิกลัวคล้ายปันตายวีสบายนะนักเพศไอ้ปุ๊กเกตระลับเตยซูนจะบาไว้พบช่างจิจร้านบานเตะตีนจัดปุ๊กเกย์คราวปีมาพบอย่างอ่อนนุ๊กแต่ยาสลายรถบานติงตักอำเภอเนื้อปัจจัยใส่ตักคลังนะพยมยามวิมลให้นะตาวิมีนรู้จิตอย่างนั้นได้วิมินรู้ชิดดูจิตตกรุชมาพแอมวิชไงนะประชาชนกัมพูชีโจจัดมาโฮมนี่นะคือปูกูมีก็มีในโปรตีโกเรได้ควอดเมียนการเสียเปล่านะในปีแต่เคยมีนกิลุในปีนี้วีดูขึ้นนะวีก็มีลุในโปรตีโกเรได้นี่คือจิมฮอบดับเป็นยิ่งสำหรับประชาชนกัมพูชีเยื่อยังวีรอดไงวัดปีเศร้าขนมการูในประจำไทยขนมโปรตีกอมบูชีการรีดีจมูกขณีขนมไทยนี้บานเพื่อเอาเนี่ยตั้งปีกันแต่เจ็ดสนับจริงหมด